現代人康健同環保意識提高。在新竹有一間珍稀農產品同結合食農教育个草北空間，創辦人同當地个青農共下合作，推廣康健食在地个觀念。透過創辦人个好手藝，同在地小農个食材，煮出一齣一齣青菜料理，乜結合用環保素材種个好食青菜飯包，還不定期辦食農教育課，希望同減碳同環保永續个理念，宣傳分還較多消費者了解。跈等記者吳子君在面頂个鏡頭，共下來去看。在光線異足个空間肚項，架仔項放等仔對各地來个青年農民生產个農地產品，在各項店仔肚項行，還看得著有長長个桌仔項，有各種豐富又多元个食材。 因為我們就是開了這家店以後，就認識很多的從外地回來的青農，那他們都開發出很好的產品。那像今天的青菜，就是有一個今年獲得百大青農的一個年輕人，他所種的有機蔬菜，那我們就盡量用在地的食材。 在新竹个這座空間，其實係結合農產品同推廣食農教育个多元場域。這日堵好舉辦食農教育課程，創辦人乜係這間店仔个主廚謝帝建，當地个準備愛煮出一品一品好食个蔬食料理，愛提供分來參加課程个這兜學員食。 友善農法的一個食材來做一個那個餐盒的一個調配這樣子。因為我們這邊就是健康嘛，健康就是少油、少糖、少鹽嘛，所以我們基本上我們的青菜就是都用拌炒比較多。 先同各種个食材洗淨來，準備好料，盡量用康健个煮食方式，同蔬食料理做出當多个變化。 因為我自己呢，吃素已經30多年了，那我就想說，如果說我們用很好的食材，然後呢，提供自己吃以外，還可以推廣，讓大家除了說環保以外，還可以身體健康。 這兜食材都係對當地个小農生產出來个，除忒減少食物堆層同碳足跡以外，乜做得食到還較康健又安心。 那我們現在來做一個客家人很常吃的，叫做蘿蔔乾炒蛋。好，這個是我們自己曬的蘿蔔乾，然後用的呢也是在地青農所養的雞，它這家雞呢，就是都是吃菜葉，都是有機飼養，也都是很棒的蛋。這蛋吃起來真的很Q哦。 因為宗教个關係，30零年前開始食齋个謝帝建，過去都係食齋料加工品為主。定定仔發現著个原形食物，乜做得料理出當多个變化。故所決定愛開一間店，還過推出蔬食環保便當。 我後來就想說，把我們煮葷食的一些材料換過，但是手法跟調味料其實是一樣的。那就慢慢的一直研發，到現在我們比較喜歡吃的就是原型食物，加工食品就會比較少，所以我們做的便當就是比較屬於輕食，這樣子的東西。 乜因為做飯包需要大量个食材，故所同合作个盤陳，乜係新竹縣青年農民聯誼會副會長个賴美雲共下合作，希望做得連結到還較多在地个青年農民。除忒使用在地个食材，乜做得同這兜農民來𢯭做推廣銷售。 𠊎想，其實一開始个時節哈，我們就是很常辦活動，但是辦活動的時候，𠊎兜全部，從這個導覽，哈，到做DIY，哈，食飯个時節，𠊎兜自家買菜，自家煮菜，然後分大家分享嘛。可是後尾啊，哈，後尾了，𠊎就是想講，如果說我們可以把這個便當的菜，好，地方的食材，可以把這個我們在地的青年農民的菜都融合進來的話，那我們就可以打造一個共利的一個狀態。 就是說認識了種橄欖的青農，然後他們就委託我做便當，然後加入他們的食材。後來就更多的農民就說，也可以幫我們的食材加進這個餐盒裡面，而且他們東西都是很好的，都是很友善的種植法。所以我就覺得，如果結合大家的話，這樣子我們創造一個很友善的環境，然後給大家能夠認識這些商品。有好个食材做出好食个素食料理以外，佢兜乜希望這個空間做得邀請在地个農民，無就係公司來辦食農教育講座這兜。 食農教育的好處不是單向，它是一個雙向的回饋。那我們利用這樣子的教室，然後讓大家在這裡產生一個互動，我可以藉由消費者的回饋，產生開發新的產品。客人可以透過我們得到好的食材，得到好的商品，然後是安全又健康的，又美味的。 好，大家好。我們今天要來做食農教育啊，做什麼的食農教育？有沒有看到你們前面的是什麼？我們的橄欖都種在哪裡居多？ 丘陵地。 沒錯，那我們丘陵地什麼人最多？ 客家人。 對，那客家人最喜歡做什麼？滷東西。嘿，醃製東西，對不對？ 這日係開滷橄欖个課程，這兜學員對認識橄欖个品種，到仰仔滷，甚至仰仔料理橄欖這兜都有安排。 一開始啊，我們會先把生的橄欖先用鹽巴去醃，然後鹽給它吃進去以後，就會變成鹹橄欖嘛。啊，鹹橄欖以後，我們再會用，我們要開始做DIY的前，我們會幫它用先水用煮過，煮過為了讓它殺青，破壞它的表層，才有辦法讓糖吃進去。我們到時候就會一層橄欖，一層的糖。 橄欖係新竹寶山个特色農產，課程紹介橄欖个特色還過分類過後，就正式進入到DIY課程。 因為橄欖聽講哈，佢酸酸澀澀，它基本上是毋會有人直接拿來囥，好，拿來就是直接把它拿來吃。它比較是算是加工類的食品，好，大體人係拿來浸酒，好，無就係拿來做酸甘甜。好，可是你只有這兩個吃的時候，其實是很單調的，所以我們才會希望說，透過食農教育的一個方式，我們把它做成基礎食材。 我們寶山這片嘛，吼，係客家人居多，客家人就是喜歡醃東西，好，所以我們就是會把它醃那個橄欖啊，橄欖也都種在丘陵地居多，所以我們寶山的農民就覺得它是我們的寶，所以他們在寶山還有一個叫綠寶石的之稱。 滷橄欖个頭一步，愛先同橄欖敲到必開來。每個學員都當認真，照等先生个步驟來做，乜學到幾多新个知識。 沒關係，給它有點裂開來就好。等一下哦。啊，裂開來，裂開來哈。好，那個籽啊，可以不用拿掉，沒關係，讓它裡面保留一些油脂在。 毋識恁樣做過，毋過該恁樣難得哈，有這機會哈，恁樣DIY做哈，當好搞啊，增加一點嘗試。 第一次，感覺哈非常棒，尤其是恁樣講的那一剎那，哦，那個籽就噴出來，感覺非常好。啊，讓我認識那個橄欖的作用有那麼多。它可以讓調味哈，調味整腸，橄欖的好處實在好好多多。 跟老師有教過程哈，要拿那個鐵錘這樣把它敲破，它才會入味，啊，再放在瓶子裡面，啊，那個要放橄欖放進去，再加糖這樣子。 同一粒一粒个橄欖同糖，分做一層一層放到罐仔肚項，再過包上靚靚靚个包裝就完成了。在課程結束過後，還做得來食好食个素食料理，乜係這座食農教育基地个特色。 所以我在我們的便當裡面一定有很多種顏色，綠的、黑的、紅的、白的，這樣搭配起來，就有一種視覺感，好，那就會覺得好吃。除了吃得好吃以外，眼睛看了也好吃。那我們就會盡量去找這個原型食物，然後把它搭配在一起。 創辦人謝立堅除忒提供課程過後个素食餐點，乜有素食餐盒提供服務，希望有還較多个人都食得到在地又康健个餐盒。 如果你一個便當都是淡淡的菜，那吃起來根本就吃不下。所以裡面我們一定會有一兩樣是下的，就配的飯吃得下的。比如說我們常常用那個菜脯卵，它就鹹嘛，或是橄欖的那個梅乾菜，或是自己做的那個素爐灶。 除忒愛消費者食得著盡在地，乜係這時節正有出產个青菜這兜以外，春客乜還教客戶環保永續个概念。 我們用過很多的便當，有那個玉米的材質，然後也有紙的材質，還有一個就是那個木頭，就是木片，那個竹片做的，就是它要回收，回收要清洗，要保存。但是我們還是不厭其煩啊，因為環保是大家的，人人有責嘛，希望我們的環境更好，然後也可以大家都珍惜，所以我們也不怕麻煩啊。 改變了大家對素食料理係較簡單个變化，請李健打包佢个好手藝，同素食料理做出當多个呈現，恁仔消費者視覺同味覺都有雙重饗宴。 當好啊，可以養生保健啊，哈，然後其實哈，吃素食是非常好的。 剛才我品嚐的這老師煮的那個素的哈，全部都素的嘛，覺得那老師好會做，給他一個讚。 無共樣，無共樣。老師煮个較好食啊。 哎呀，恁仔係毋係其實乜較環保？ 比較環保。這樣子很好。很喜歡，當歡喜。 事實上，在做這兜好食个餐盒个時節，食材來源都會經過佢兜个把關，每個合作个小農，佢兜都有去拜訪。 我們今天現在這個種什麼菜？這個？ 這個這邊裡面有四種青菜，那邊是有青江菜，還有小松菜，還有這邊是還沒有種的，這邊是奶油白菜。 這日謝麗娟特別去拜訪過去識得到北大青年農民个有機農民，乜實地去到農場了解種植个方法。 他教的是學校的營養午餐，學生不喜歡那個菜味，他可以利用水，然後去調整那個菜的濃度，就讓他吃起來沒有菜味，我覺得聽起來很新奇。 以前係該有該食安風暴啊，該時係這問題係較多咧。以前个該有機係講無恁正經个，後尾該食安風暴該爆發以後，該有機這下大自家正知講，愛食這兜菜樣人。我大概會讓它有翻土進去，大概一個禮拜的休息這樣子。我會有兩次的翻土，然後再把它打平。 轉到家鄉个青年農民曾孝珍，本旦係讀森林个。在發生食安風暴過後，佢就決定愛轉到家鄉種有機青菜。毋過總講這條路並毋好行，特別係銷售方面係頭下嘛盡大个難題。 有啊，因為轉來做差不多5年咧，係，乜有堵到像一開始係賣毋出去啊，種到當多菜，摘摘下來，賣毋出去，毋知愛賣去哪，係會丟丟出去，係全部丟到這脣頭分佢綿羊人，這係有尋到較多地方好賣，乜有該學校營養午餐，同𠊎俚𢯭手樣人係當好。 在曾頭家用心个種植下，定定仔打出生意同通路，甚至學校營養午餐都會選擇佢種个有機青菜。故所在種植方式項有做調整，希望種出還較合乎得到細人仔當中意食个口味。 因為寫該記錄起來，該𠊎俚个肥啊，落个肥係麼个肥，還有落幾多肥，還有澆水，澆麼个，澆幾多水樣人，還有𠊎俚曬个日頭，有當辣，還係無个日頭，全部都有記錄起來樣人，𠊎俚再過去分析講，樣人个菜，樣人个條件，佢會有麼个味道，𠊎俚會試試看。 那我們裡面有什麼菜可以買嗎？ 有。 那今天想要來買菜，這個是萵苣，福山萵苣，這個底下是這個奶油白。 曾頭家知道李建志做素食餐盒需要用到个食材過後，就特別推薦合適个種類，乜打包素食料理餐盒个製作，就會有還較多个人認識這個在地个青年農民，相互推廣同共好。 可能老人家會食會忒老忒硬，𠊎俚係選擇較軟个，較好食个，無係該營養鈣質較高个，用留起來，𠊎俚乜較好種樣人。佢兜有介紹分佢看，講哪個種，佢再過來選擇个樣人。 就是說，其實他們的銷售都已經很好、很穩定了，也不需要我們幫助，其實是他們利益我們啊，所以我們很感恩他們。那也希望就是說，藉由這樣，他可以去讓他們有更多機會利益大家，讓大家吃到他們這麼用心種出來的菜。 同在地个小農連連絡絡起來，同好个食材打幫好个廚藝，同康健在地个農產做出好食个料理。同時這座基地乜打幫推廣食農教育課程，恁呢產地到食飯桌个距離就會還較近，乜希望好个循環永續，乜會為農業帶來新个氣象。